ఫ్రెండ్స్ ఇప్పుడు మనం చూడబోయేటివి ఫ్రంట్ లోడ్ వాషింగ్ మిషన్ విడి భాగాలు. ఇక్కడ మీకు చూపించేది బ్యాక్ సైడ్ టబ్బు. ఇది వచ్చేసి డ్రమ్ము అంటారు దీన్ని స్పైడర్ అంటారు. వెనక సైడ్ ఉన్న సాఫ్ట్ ఆర్ స్పైడర్ రెండు అంటారు. ఇది బ్యాక్ సైడ్ కవర్. ఇది వచ్చేసి పీసీబీ బోర్డు, పై కవర్, వీల్, ఫ్రంట్ టబ్, డిసిషన్ బాక్స్, సర్ఫ్ బాక్స్, ఆ బ్లాక్ రెండు ఉండేవి స్టోన్స్ అంటారు. ఫ్రెండ్స్ ఇప్పుడు మనం చూడబోయేటివి ఫ్రంట్ లోడ్ వాషింగ్ మిషన్ విడి భాగాలు. ఇక్కడ మీకు చూపించేది బ్యాక్ సైడ్ టబ్బు. ఇది వచ్చేసి డ్రమ్ము అంటారు దీన్ని